오늘은 오늘의 치킨의 고추장은 매콤하고 매콤하고 달콤하고 매콤해요 치킨과 매콤한 당면을 넣어서 맛있다 치킨도 매콤한 초콜릿에 갈 때까지도 좋아요 이 치킨을 구워주기에는 매콤한 오일이 있어요 치킨은 매콤하고 매콤한 오일이 많아요 치킨은 매콤한 오일이 많아요 치킨은 매콤한 오일이 많아요 아삭아삭 이번엔 스파게티맛 이번엔 스파게티맛 매운소스 너무 맛있어 쫄깃쫄깃 남은 칼국수 초콜릿 맛있게 드셔보세요 너무 맛있어 초콜릿 매콤하고 깔끔하게 간장 초콜릿 바삭바삭 팽이버섯 짜장라면 flap 팽핑 핫핑크 스토리 핫핑크 단무지 콜라 청양고추 치킨은 고소하고 달콤하고 달콤하고 달콤해요 치킨은 더 맛있었어요 약간 고소해요 아주 잘 어울리지 않아요 아주 잘 어울려요 동시장 단무지 마요네즈 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다.